ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม วิทย์ กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุต๋นจุองค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ สันนิบาตตานเข้า จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุ คลื่นพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา และคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ 477 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ของวัดยางกวง ในส่วนของคลื่นวิทยุสีขาวเพื่อจาวประชา อันประกอบไปด้วยสถานีวิทยุบ้านทุ่งเรดิโอ สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด เจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ ตั้งอยู่ตี้ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนต้นน้ำ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง เจียงใหม่ สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุเพื่อการศึกษา R Radio Network อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุชุมชนต่างๆ ตลอดจ๋นหอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นเผยแพร่เสียงธรรมะสู่ศรัทธาญาติโยมอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ กราบขอบพระคุณในเมตตาบารมีธรรมของต้านเจ้า อันหมายมีต้านผู้อำนวยการสถานีวิทยุวัดฝายหิน พระครูสมุห์ วิสุวัฒน์ วรกิจโจ อันเป๋นแม่ข่ายหลักลิงก์สัญญาณ กราบขอบพระคุณในเมตตาบารมีต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นวิทยุสีขาวเพื่อจาวประชา ขอบพระคุณต้านผู้อำนวยการสถานีวิทยุในเครือข่ายทุกๆ สถานี เจ้าหน้าตี้ ช่างเทคนิค ผู้ควบคุมก๋านกระจายเสียงทุกๆ ท่าน ตลอดจ๋นอนุโมทนาขอบคุณกับญาติโยมศรัทธา และกราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้าพระสงฆ์องค์เณรทุกรูป ตี้ได้ติดต๋ามฮับฟังตางสถานีวิทยุ ในส่วนของตางเฟซบุ๊กนั้น อันประกอบไปด้วยเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด วัดฝายหิน เฟซบุ๊กของคลื่นวิทยุสีขาว เพื่อจาวประชา ขณะนี้เวลานี้กราบถวายการต้อนรับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยรักษ์ วัดเจดีย์แม่ครัว เจริญปอนต้อนรับปี้หมอมัทนะอำพันธ์ เจริญปอนต้อนรับคุณโยมชมจันทร์ สอนคำ ตี้หันอยู่หน้าจอเวลานี้ เข้ามาติดต๋ามฮับชมฮับฟังกั๋น ก็ปะกั๋นวันนี้ ตางสถานีหลายคลื่นหลายเครือข่าย ก็ได้ลิงก์สัญญาณกั๋น โดยเฉพาะวันพุธและวันเสาร์ ก็จะมีก๋านลิงก์สัญญาณไปทั่ว เกือบจะครอบคลุมภาคเหนือทั้งหมด ก็เพราะฉะนั้นวันนี้ ก็ได้มาปบมาปะกับญาติโยมตังหลาย ถึงแม้นอากาศจะเปลี่ยนแปลง ฟ้าฝนจะตก สุขภาพร่างกายบางเตื้อก็จะต้านทานบ่ค่อยไหว แต่โดยใจ๋ เปิ้นฮ้องว่าใจ๋ต่อใจ๋ กึ๊ดฮอดกึ๊ดเติงหาญาติโยมศรัทธา วันนี้ก็นำธรรมะมาปบมาปะกั๋นเหมือนเดิม ก็เดี๋ยวเฮามีเรื่องราวอันใดตี้จะอู้จะเอ่ยกั๋นก็ยกไปหน้าไมค์ต๊ายรายก๋านเนาะ ช่วงนี้ก็มาฟังกั๋นในพระธรรมเตสนาเรื่องกำพร้าหมาดำ นิยายธรรมตี้นำมาเตสน์เตสนาผ่านป๊นไปแล้วเจ็ดผูก วันนี้จะเป๋นผูกสุดท้าย แต่จะตันอวสานหรือไม่ ก็ลองดูเวลาแหมกำ เรื่องราวของกำพร้าหมาดำในต๋อนตี้แล้ว ลำดับลำดามาเถิงยังโพธิสัตว์เจ้าเปี้ยก้อมเฮา พร้อมกับสุปจา หลังจากตี้ป้อพญาเจ้าเมืองหื้อไปสร้างบ้านแป๋งเมือง ก็ปรากฏว่าด้วยบุญญาบารมี มีเตปาอาฮักษ์สิ่งศักดิ์สิทธิ์ตังหลาย เตบุตรเตวดามาจ้วย จ๋นกระทั่งมีบ้านมีเมืองใหม่เกิดขึ้น แล้วก็ได้ปกครองบ้านปกครองเมือง หลังจากนั้นก็คือ ได้ถอดหุ่นถอดร่างอันเป๋นเปี้ยเป๋นค่อมออกหมด มาเป๋นเพศเป๋นร่างตี้สมบูรณ์แบบ เปรียบเสมือนเทพบุตรจากสรวงสวรรค์จั๊นฟ้าลงมา หลังจากนั้นโพธิสัตว์เจ้าก็ได้บอกหื้อเสนาอำมาตย์ไปนำปาเอาแม่ย่าเข้ามาอยู่ตวยกั๋น แล้วก็กึ๊ดฮอดกึ๊ดเติงเถิงยังป้อพญาอันเป๋นป้อของสุปจา ใค่เจิญ ทูลเจิญป้อไปแอ่ว หรือว่าไปเยี่ยมไปเยือนตี้บ้านตี้จอง สุปจาก็ไปเจิญป้อพญาพรหมทัต คือมาเยี่ยมมาเยือน ป้อพญาก็ โอ้ ดีละลูก ป้อจะไปแอ่วบ้านแอ่วเมืองสูเน่อ หลังจากนั้นก็สั่งเสนาอำมาตย์ ฮ่างจ๊างฮ่างม้า ขบวนยาตรา ตี้จะเดินต้าเดินตางไปเยี่ยมบ้านเยี่ยมเมืองของลูกสาว คือสุปจากับโพธิสัตว์เปี้ยค่อม เมื่อทุกอย่างพร้อมแล้ว ขบวนก็ยาตราไป พอไปเถิงก็ โอ้ ป้อพญาพรหมทัตก็ โอ้ อันนี้มันเป๋นเมืองใผตี้ไหน ยังมาแปลกใจ๋กู้เตื้อมันบ่มีนี่ เขาก็บอกเรื่องราวต่างๆ หื้อ ป้อพญาก็ยังมาดีใจ๋ จากนั้นก็ตางสุปจาก็กราบทูลป้อพญาพรหมทัต หื้อเสด็จเข้าบ้านเข้าเมือง ป้อพญาก็ยวริญาติ ยาตราเตียวตวยเดินตวยไป จ๋นกระทั่งไปเถิงยังคุ้มผาสาท ตี้อันเป๋นตี้อยู่ของโพธิสัตว์เจ้าเปี้ยก้อม ก็เลยใค่ขึ้นไปผ่อไปเยี่ยมดู ซึ่งผาสาทอันนี้มีคันไดขึ้นตี้เดียว คันไดเล่มเดียวอะ บ่ฮ้ายบ่ดีก็ขึ้นบ่ได้ ป้อพญาก็พยายามจะขึ้น แต่ว่ามันมืด ขึ้นไปก็ผลึดจืดจัด ขึ้นบ่ได้ ขณะนั้นก็มีหมาดำกู้บุญบารมี จึงได้เฝ้าอยู่หั้น ต๋ามตี้โพธิสัตว์เจ้าเปิ้นบอกไว้ หมาดำก็มาบอกว่า ป้อพญาต้านเจ้า หากจะขึ้นไปบนปราสาทนี้ ก็จะต้องทำจิตใจ๋หื้อเบิกบานแจ่มใส แล้วก็ตี้สำคัญคือจะต้องเอาน้ำลายของข้าพเจ้าเนี่ยไปตาตี๋นเสียก่อน เถิงจะขึ้นไปได้ ป้อพญาพรหมทัตก็เลยขออนุญาตกับหมาดำ แล้วก็ขอน้ำลายกับหมาดำ เปื้อมาตาพระบาทหรือว่าตาตี๋น จากนั้นก็ขึ้นสู่หอปราสาทแก้ววิมานคำ หมาดำก็เอาน้ำลาย ปูดน้ำลายออกทาตี๋นหื้อกับข้าทาสบริพารเสนาอำมาตย์ผู้ใหญ่ ก็ได้ขึ้นไปสู่ยังปราสาทราชวัง เมื่อขึ้นไปแล้วก็ได้ไปปบไปปะหันใส่ สุปัจจาลูกฮักกับโพธิสัตว์เจ้าเปี้ยก้อมในร่างใหม่ ป้อพญาพรหมทัตก็พลัดพะเลดไปจะไปนั่งอภิวาทคือกราบ ตางโพธิสัตว์เจ้าหันจาอั้นก็ฟั่ง คุยคาย กำเมืองเฮาคุยคาย กำไทยก็ฟั่งลีลาเสด็จลงจากพระราชอาสน์ เดินฟั่งลงไปกราบป้อพญาพรหมทัตว่า โอ้ ป้อจะไปเยียะ จะไปกราบลูก ป้อพญาพรหมทัตก็สะดุ้ง โห อันนี้เป๋นลูกเฮาบ่ได้ ลูกจายเฮามันเป๋นเปี้ยเป๋นค่อมนี่ ร่างก๋ายหน้าต๋ามันบ่ใจ้จะอี้ลูก โพธิสัตว์เจ้าก็บอกว่า อันนี้แหละคือพระบาท ข้าบาทเจ้าเมื่อก่อนนั้นเป๋นเปี้ยเป๋นค่อม เป๋นตุ๊กตา แต่ปัจจุบันนี้ฮ่างต่างๆ นั้นได้ถอดออกขว้างหมดละ ก็เล่าเรื่องราวต่างๆ หื้อกับป้อพญาพรหมทัตได้ฟัง โอ้ ก็เกิดความปีติยินดีเป๋นอย่างยิ่ง ตี้ได้มาหันลูกหันเต้า ได้อยู่กั๋นสุขสบาย ได้มาปบกั๋น ในต๋อนตี้แล้วได้เตสน์เตสนามาเถิงตี้นี่ ก่ำลังชื่นชมยินดี ตี้โพธิสัตว์เจ้าตุ๊กตาเปี้ยค่อม ได้กลับก๋ายมาเป๋นผู้ตี้เหมือนอย่างเทพบุตร ร่างก๋ายสวยสดงดงาม มีพระรัศมีเปล่งใสไวยะ เหมาะสมกับตี้จะเป๋นราชรถหรือว่าเป๋นราชบุตรเขย เรื่องราวของก๋ำพร้าหมาดำจักเป๋นจาใด เจิญป้อออกแม่ออกศรัทธานาบุญตังหลายเน่อ ได้สดับฮับฟัง พระธรรมเตสนาก๋ำพร้าหมาดำในผูกถ้วนตี้ 8 อันเป๋นผูกสุดท้าย แต่จะตันอวสานหรือไม่ ลองผ่อเวลาแหมกำ เพราะต๋อนนี้เวลาผ่านไป 20 นาทีละ ก็เหลือเวลาแถมหน้อย ก็จะพยายามถ้าตันอวสานวันนี้ก็จะได้อวสานเน่อ เจิญทุกท่านเน่อ ทั้งจากตางวิทยุ ทั้งจากตางเฟซบุ๊ก ตั้งอกตั้งใจ๋สดับฮับฟัง ก๋ำพร้าหมาดำผูกตี้ 8 ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนามาเถิงผูกถ้วนตี้ 8 ต๋อนป๋ายกี่เจยบาน ต๋อนจบนิทานพระโพธิญาณสัมมาสัมพุทธเจ้า โพธิสัตโต เมื่อนั้นโพธิสัตว์เจ้าก็เสด็จลงจากราชบัลลังก์แต้นแก้วเข้าไปในห้องต๊องพระโรงหลวงแล้วก็นำเอามายังเครื่องสุขามอันเป๋นเปียก้อมอันเก่านั้นออกมาหื้อป้อเมียแห่งต๋นผ่อก้อยดู พ ญาเจ้าต๋นเป๋นป้อ ก็ฮู้ว่าเป๋นลูกเขยแห่งต๋นว่าอั้น ถัดนั้นพญาพรหมทัตจึงนิมันตนา มหาสัตว์เจ้าเสด็จคืนสู่รัตนบัลลังก์แก้ว แล้วแก้ออกยังคาบอันนั้นแล้ว เหมือนประดุจจะดังแก้เสื้อออกจากก๋ายว่าอั้น ราชาอันว่าพญาพรหมทัตได้หันประจักษ์สัตว์แก่ต๋า จึงหายความวิปัตติกังขา สงสัยก็มีแล ชกะเชษฐานาริโย อันว่านางผู้ปี้ตังหกอันอยู่ในตี้นั้นก็มาตบอกแห่งต๋น เป๋นอันฉงนอัศจรรย์ใจ๋มากนัก ก็กล่าวตักเซิ่งกั๋นไปมายามเมื่อพระปิต๋ามารดา ของเฮาฟู่เอาหื้อเฮาเอาเป๋นผัว เมื่อหัวเตวันนั้น เฮาเจืองจันทร์ก็หากบ่เอามาเป๋นผัวสักคน มาบัดนี้เฮาตังหลายมีต๋นอันแสนเสียดาย กลืนน้ำลายกิ๋นแหน่งแคลงใจ๋ ประดุจจะดั่งใคร่ได้พระจันทร์ และว่าอั้น ปานดั่งหมาดำปอดตั๋วนั้น อันมีกู้ปารมี แห่งมหาสัตว์เจ้าก็กลับเปศเป๋นเต๊ากัณหราชา รวมเป๋นสองกษัตราฐานใน และว่าอันตะมัฏฐังปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าแก่คนและเตวดาตังหลาย ปะกาเสนโต เจ้าก็แสดงอัฏฐะปางเมื่อเต๊าตังสองเสด็จออกจากคาบอันเป๋นเปียก้อม และคาบอันเป๋นหมา มาเตสนา หื้อแจ้งแก่ภิกขุตังหลาย อาหะ ก็กล่าวเป๋นนัยยะคาถา ว่า กะปัลลังกัง นิคคะมิตวา ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย เตวะอุโภ อันว่าพญาเจ้าตังสอง กันว่าออกจากคาบเปียก้อม และอันเป๋นหมา แล้วก็เสด็จขึ้นบนนั่งแต้นแก้วรัตนบัลลังก์ เสวยยังราชสัมปัตติ โดยอันชอบ ตัสสะ ราชธรรม 10 ประก๋าน ต๋ามราชประเพณี แห่งขัตติยกษัตริย์ อันเป๋นจารีตโบราณมาแต่ก่อนก็มีว่านั้นแลนา ตะตา ในกาละเมื่อนั้น อันว่านางตังหก กันเขาได้หันยังเต๊าพญาตังสอง อุบัติเกิดเป๋นพระราชา เจ้าแผ่นดินองค์ใหม่แล้ว ดังอั้นก็เป๋นอันอิจฉาใคว่นวล ก็มาปึกษาหารือกั๋นว่า ถ้าเฮาเอาเป๋นสามิกา เสียแต่แรกวันนั้นมา บัดนี้เฮาก็ได้เป๋นเมียพระเจ้าแผ่นดินจะแล ว่าอั้น ราชาอันว่าพญาต๋นเป๋นป้อก็จักเว้นวาง ถวายยังบ้านเมืองแห่งต๋น มอบหื้อแก่มหาสัตว์เจ้าเสวยแตนต๋น กับตังนางนาฏสนมอันว่าได้ 64,000 นาง มามอบถวายวางหื้อแก่มหาสัตว์เจ้า พร้อมด้วยจ๊างม้าข้าคนมนตรีตังมวล มอบถวายหื้อแก่หน่อโพธิสัตว์เจ้าก็มีแล อะถะ ในกาละนั้นมหาสัตว์เจ้า ก็กล่าวเซิ่งพญาต๋นป้อว่า เตวะ ข้าแด่มหาราชเจ้า ผู้เป๋นป้อแห่งข้า อันว่าเข้าของสัมปติบ้านเมืองตังหลายแห่งข้า บาดนี้ก็หากบ่ขัดสนจุเยื่องสักอัน ข้าบาทเจ้าก็บ่เอา และจักขอเวนคืนหื้อป้อเป๋นเจ้า ข้าบาทเต้าบ่เอา และจักคืนไว้หื้อแก่ป้ออย่างเก่า กะตะนันตะลัง ถัดแต่นั้น พญาเจ้าผู้เป๋นป้อบ่ฮับเอายังบ้านแห่งต๋นดังอั้น ปุณะเมื่อไปลุน พญาจึงถวายยังบ้านเมืองแห่งต๋นแก่เต๊ากัณหาราชเสวยสืบแตน เป๋นพญาสืบแตนบ้านเมืองต่อไปก็มีวันนั้นแล ปางเมื่อพระพุทธเจ้า ยกเอายังอดีตจาติมาสำแดงแก่ภิกขุสังฆะตังหลาย ปางเมื่อเต๊ากัณหาบังเกิดกลับกลายเป๋นคนวันนั้นก็ได้เสวยราชสัมปติอันเป๋นพญาแตนป้อดังอั้น เขยตังหกนั้นก็เป๋นอันซบเซาเหงาหมองอยู่กู้คนหั้นแล ราชาพรหมทัตโต จะลาธัมโม เต๊าพญาพรหมทัตต๋นนั้นผู้เป๋นป้อก็เฒ่าแก่จราลงไป ก็เวนไว้บ้านเมืองปงหื้อพญาเกิดใหม่ตังสอง เขาตังสองก็ได้เสวยเข้าของราชสัมปติอันจอบตัสสะราชธรรม 10 ประก๋าน บ่ได้ล้างผลาญข่มเหงฆ่าไตไพร่ฟ้าประจา มีก๋านกระตำบุญฮักษาศีลเมตตาภาวนา ไปใจ๊ใจ๋ บ่เต้าแต่นั้นยังหื้อโอวาทแก่ประจานราษฎร์ตังมวล หื้อตั้งอยู่ในศีล กิ๋นอยู่ในธรรม เขาก็กล่าวกำอนุโมทนาสาธุก๋านกับเจ้าพญาเหนือหัวแห่งต๋น ข่าวอันนั้นก็ลือจาผากฏพดไปทั่วบ้านน้อยเมืองใหญ่ตังมวล สัพเพราชา อันว่าเต๊าพญาร้อยเอ็ดเจ็ดหัวเมือง เขาก็ใจ๊ทูตานุทูตนำเอายังเครื่องปัณณาการของฝากมาน้อมถวายแก่เจ้ากษัตริย์บ่ได้ขาดสักเตื้อ บ่เต้าแต่นั้นป้อก๊าสะเปา อันเขามาก๊าต่างเมือง เมื่อเขาได้ยินเสียงอู้ฮู้ข่าว ก็ปากั๋นปกเป่า ปากั๋นนำเอานางญิงคนใจ๊มาถวายเป๋นตาน เป๋นปาตาปริจาคะแก่โพธิสัตว์เจ้าจุคนคน และว่าอั้น ในเมื่อพญากัณหาธิราชฮับเอายังเครื่องปริจาคะปัณณาการจากพญาร้อยเอ็ดหัวเมือง ก็ได้นำเอาบุญเรืองนางเกี้ยวกุมารี เข้ามาเป๋นปาตะบริจาค แล้วเจ้าก็มีใจ๋อภิรมย์จมจื้นอนุโมทนาสาธุก๋าน พญาเจ้าก็มีก็พระราชทานรางวัล คือว่าเสื้อผ้าอาภรณ์แก้วแหวนเงินคำ เอาเป๋นสินน้ำใจ๋แก่เขาทุกคนก็มีแล เขาตังหลายก็อำลา เมือสู่ยังคาวาบ้านเมืองแห่งต๋นก็มีว่านั้นแล ตี้นี้จักจ๋าเถิงนางกาไวผู้ปี้ก่อนแล กั๋นว่านางเกิดอิจฉา หันว่าจายเปียก้อมเป๋นพญาเจ้าเหนือหัว มันก็หาอุบายตี้จักหื้อบังเกิดความพินาศฉิบหาย แก่โพธิสัตว์เจ้า กูจักไปลู่ จึงเอามาเป๋นผัวแห่งกู จึงลักย่องเข้าไปสู่ยังตี้อยู่ห้องบรรทมหลับนอนของพระโพธิสัตว์เจ้า ปุสสีก็ถามเซิ่งนางกาไว ว่าข้าแด่ปี้เป๋นเจ้าเคืองใจ๋ โดยเรื่องอันใดจา จึ่งเข้ามาสู่สำนักแห่งเฮานี้อันจา มหาสัตว์เจ้าถามดังอั้น กาไวก็บ่ปากตานเจียรจาสักกำ เจ้าก็ฮู้โดยญาณผญาแห่งต๋น จากนางผู้ถ่อยจักมากระตำกรรมอันจะหยาบ เซิ่งกูเปิงมีจะแลนา เจ้ากะนิ่งใจ๋ดังนี้แล้วก็กล่าวเซิ่งนางกาไวว่า ดูกราปี้เอ๋ยเหย ทาตะลิยัง อันว่าเป๋นปี้แห่งข้าจักมากระตำกรรมหยาบจ๊าสาหดแน่นหนา คือกระตำกาเมสุมิจฉาจาร เล่นจู้จากผัวต๋นโดยต้านผู้อื่นบ่ดีนักหนา ก๋านจุติต๋ายจากภาวะอันเป๋นคน ก็เตี้ยงว่าจักได้เอาต๋นไปตกลงหม้อนรกหมกไหม้อยู่อเวจี บ่มีตี้สงสัยจะแล ในเมื่อนางแก้วสุปัจจา อันเป๋นภริยาเมียมิ่งของโพธิสัตว์เจ้า ตื่นจากบรรทมอยู่คนละห้อง จึ่งเข้ามาปบใส่ยังนางกาไวผู้ปี้ ว่าดูราปี้เป๋นเจ้า ปี้เข้ามาสู่ตี้อยู่หลับนอน ห้องต้องบรรทมนั่งเรียงเคียงข้างกู้กับผัวแห่งข้านี้ จักมีความประสงค์สิ่งใดจา นางกาไวจึ่งตอบถ้อยวาจาว่าโดยกำมุสาจุล่ายอำพราง ว่าดูราสุปัจจา น้องฮักปี้ กูปี้มาหาน้องตี้นี่บ่หัน จึ่งนั่งจันอยู่ท่า และว่าอั้นก็ผุนผันลุกจากห้องบรรทมตี้นอนแห่งมหาสัตว์เจ้าไปว่านั้นแลนา ตะโต ปัฏฐายะ แรกแต่นั้นไป ไปนา เต๊าละกษัตริย์ตังสององค์ ได้เสวยยังราชสัมปัตติ ปกครองไพร่ฟ้าอาณาประชาราษฎร์ หื้อได้อยู่เย็นเป๋นสุข และได้หื้อราชโอวาทกำสอน แก่บรรดาพญาร้อยเอ็ดหัวเมือง หื้อตั้งอยู่ในทศพิธราชธรรม 10 ประก๋าน โอวาตัง หัตถวา กันว่ามหาสัตว์เจ้าประทานราโชวาทหื้อแก่เต๊าพญาเสนาอำมาตย์จาวบ้านถวยราษฎร์จาวเมืองตังหลาย แล้วเจ้าก็ตั้งอยู่ต๋ามอายุขัยแห่งต๋น กันจุติต๋ายจากเมืองคน ก็ได้เอาต๋นไปบังเกิดในสักกะเตวโลก ได้เป๋นพญาอินตาภิราชเจ้าฟ้าในสรวงสวรรค์ เป๋นใหญ่กว่าเตวบุตรเตวดา เสวยราชสมบัติอันเป๋นทิพย์ มีนางฟ้าหากแวดล้อมอ้อมเป๋นบริวาร บ่ได้แสนโกฏิก็มี และกตปุญเญนะ ด้วยบุญกรรมอันต้านหากได้ กระตำบุญหื้อตาน ฮักษาศีล เมตตาภาวนา ปางเมื่อเจ้าได้เป๋นพญาจักรพรรดิมหาราชะก็มี ว่านั้นแลนา สัตถา อิมัง ธัมมเตสนัง อาหะริตวา อนุปุพพิกถา ปกาเสตวา สัมโมทะเนสิ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย สัตถา อันว่าพระพุทธเจ้ากันสำแดง อนุปุพพิกถาแก่บริษัทตังสี่แล้ว พระต๋นแก้วก็จุมนุมมายัง อดีตะกับปัจจุบันนะเตียมกั๋นนั้นมาหื้อแจ้ง พระจึงแสงเป๋นนัยยะกถาว่า ตาตะเสฏฐานาวิโก เตวทัตโต กัณหาราชา อนันโต พรหมทัตราชา สารีปุตโต นาวิโก อุทาสิเถโร มุสิกะราชา โมคคัลลาโน สหโก เตวราชา อนุรุทโธ อัยยกา สิริมหามายา กาวิญา จินจา มณวิกา สุปัจจา ยโสธรา อาหุเถโร มาตา ตุกตะ กัปปันโน อะหัง เอวัง โลกนาโถ อนาปจา จตุปริสัทโธ อโหสิ ดังนี้ เสฏฐาวีโก อันว่านางกาไวผู้เป๋นปี้วันนั้น บ่ใจ้ปุคคละผู้ใด ฝ่ายอื่น คือหากมาได้เตวทัตในกาละบัดนี้แล สุนักขะกัณหาราชา อันว่าสุนักขะหมาดำปอด หากลอกคาบได้วันนั้น คือหากมาได้มหาอานันทเถระในกาละบัดนี้แล พรหมทัตราชา อันว่าพญาพรหมทัตวันนั้นก็หากมาได้มหาสารีบุตรเถระในกาละบัดนี้แลนา นาวิโก อันว่าป้อก๊าสะเปา อันหื้อมหาสัตว์เจ้าไปตวยวันนั้น คือหากมาได้ มหาอุทายีเถระในกาละบัดนี้แล มุสิกะราชา อันว่าพญาหนูเผือกวันนั้น คือหากมาได้มหาโมคคัลลานะในกาละบัดนี้แลนา สะโก เตวราชา อันว่าพญาอินทาธิราชเจ้าฟ้าวันนั้น คือหากมาได้พระอนุรุทธะเถระบัดนี้แล ไอยา อันว่าแม่เฒ่าตี้หื้อมาดำ ตี้หื้อมาดำปอดวันนั้น ก็คือหากมาได้นางสิริมหามายา ในกาละบัดนี้แล สุปัจจาราชเตวีวันนั้น บ่ใจ้ปุคคละผู้ใดใผอื่น คือหากมาได้นางยโสธรางามแง่ อันเป๋นแม่ราหุลเถรในกาละบัดนี้แล ตุกตะ กัปปะตุกตะ กัปปะโน อันว่าจายตุกตะเปี้ยก้อมวันนั้น อะหัง เอวัง โลกนาโถ คือหากมาได้กูตถาคตะต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้แล อนาปจาจตุปริสัทโธ อันว่าบริษัทตังสี่ตังหลาย อันเหลือเศษสะหลอกกว่านั้น คือหากมาได้พุทธบริษัทตังสี่ คือภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา แห่งกูตถาคตะ ในกาละบัดนี้แลนา ตุมเห ภวันตา ดูราสูต้านตังหลาย ฟังธรรมนี้มาหื้อแจ้งแล้ว จุ่งจ๋ำไว้ในมโนทวารวิถีจิตแห่งต๋น อันหน่อโพธิสัตว์เจ้าปางเมื่อเป๋นพระมาโปรดโลกวันนั้น ต้านก็ได้ตุ๊กข์ยากลำบากบำเพ็งปารมีญาณ มาในอดีตกาลควรตี้หมู่เฮาตังหลาย ยึดถือเอาเป๋นแบบอย่างหื้อได้ตาน ฮักษาศีลเมตต๋าเจริญภาวนาไปใจ๊ๆ อย่าได้อยู่ประมาทตังจาตินี้และจาติหน้า ก็มีโดยเอภาการดังกล่าวมานี้แลนา สุนักขะกัณหาจาตกะจตุตถะธรรมเตสนา อันตกมา 50 จาติ นิฏฐิตาขีญาสังวรรณนาจาห้องเหตุธรรมเตสนา สุนักขะกัณหา หมาดำปอด ผูกถ้วนแปด ต๋อนป๋ายสุดซ้อย ม่วนบ่น้อยเนินนา ขอป๋งวางลาเต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ ก็จบปริปูรณัง อวสานไปเป๋นตี้เรียบร้อย กำพร้าหมาดำ ใผบ่ได้ใส่กัณฑ์ธรรม ใส่เน่อ จบเรียบร้อยละ แปดผูก ได้ ดีว่าผูกใน 2 วัน สองแปด เกิ่งเดือนนะ เตสน์หื้อฟังนะ เกิ่งเดือนนี่ 15 16 วัน เตี้ยก็สอง ผูกนึ่งเตี้ยก็ 2 วัน 2 ชั่วโมงป๋าย เบ็ดเสร็จแล้วประมาณ 20 ชั่วโมง บ่นักบ่หนา ชั่วโมงละ 50 บาทก็ปอละ เออ ใส่กัณฑ์ธรรมตั๋วเน่อ จังเตี้ยจังถาม ใส่กัณฑ์ธรรมแล้วยัง ใส่ละ เออ บ่ได้ใส่เตื้อ อู้เล่นบ่ได้เน่อ ใส่ก็ได้ บ่ใส่ก็ได้ ถ้าใส่ก็ดี ก็จบไปเรื่องราวของกำพร้าหมาดำ ซึ่งสารคติธรรมก็มีนักหนาปะปานเน่อ แม้แต่ตุ๊กตาเปียก้อม เกิดมาเป๋นผู้ตี้มีความบ่สมลักษณะ แต่มีแต่ตวยนะ จิตใจ๋สูงส่ง บ่กึ๊ดผิดศีล บ่กึ๊ดผิดธรรม รูปร่างภายนอกดูบ่งาม แต่ภายในใสปิ๊ง จิตใจ๋เบิกบาน แจ่มใส มีศีลมีธรรม เอาศีลเอาธรรมประพฤติปฏิบัติ โดยปุญญาบารมีแล้วนะ เถิงแม้นจะโดนเปิ้นค่ำ เปิ้นจะเข แต่ก็เอาตั๋วรอดปลอดภัยป๊นไปตลอด สุดท้ายมาถอดออกจากห้างเปียก้อม เปรียบเสมือนเทพบุตรจุติจากสรวงสวรรค์ชั้นฟ้า ก็เปรียบเสมือนว่าคนเฮาต้านตังหลาย ก่อนตี้เฮาจะประสบความสุขสำราญนั้น จะต้องผ่านความตุ๊กข์มาก่อน อย่างคนนักปราชญ์เปิ้นเปรียบไปอะ กระท้อนหรือบ่าตื๋นเนี่ย กำเมืองเฮาบ่าตื๋น แต่บ่าตื๋นมันแก่นน้อย กระท้อนนั้นมันแก่นใหญ่ ถ้าเอะอะมาลงจากต้นมาปุ๊บ ปอก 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 ยัดเข้าปาก ป๊อด ถอด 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 มันส้ม แต่ถ้าตุ๊บหื้อหน้อย เนื้อมันจะอ่อนจะหวาน เหมือนเดียวกั๋นกับคนเฮาเนี่ย น้อยคนตี้จะเกิดมาบนก๋องเงินก๋องทอง เกิดมาบนก๋องเงินก๋องทอง ถ้าบ่จ้างใจ๊ ก็ฉิบหาย จะต้องผ่านเรื่องราวอย่างต่างๆ มานัก และยิ่งสำคัญนั้นก็คือก๋านใจ๊หลักศีลหลักธรรมมาใจ๊ ครูบาอาจ๋ารย์ นักปราชญ์ราชบัณฑิต มีพระพุทธเจ้าเป๋นต้น เปิ้นก็ผ่านมา พุทธเจ้าของเฮาก่อนตี้จะมาตรัสผญาสัพพัญญูเนี่ย บำเพ็ญผ่านมาสะปะสะปันดังตี้เฮาได้ฮู้ได้หันได้ยิน หลักธรรมกำสอน จัดนั้นเป๋นนั้น จัดนั้นเป๋นนั้น จัดจ๋นกว่าจะมาสำเร็จเป๋นพระผู้มีพระภาคเจ้าได้ เฮาต้านตังหลายนี่ยัง โอ้ แหมเมินอยู่ ถ้าบ่บำเพ็ญไปซ้ำยิ่งไปหลงระเริงน่ะ เหมือนอย่างปี้สาวตึงหกคนของสุปัจจาเนี่ย หันเปิ้นเปียเปิ้นค่อมหน้อย ป้อเอาหื้อ โอ้ ก็อี่ป้อเอาเฮาไปอยู่ แต่บ่เปียบ่ค่อมเนี่ย เฮากิ๋นยาต๋ายดีกว่าเนี่ย สุดท้ายมา เอาแล้ว หันเปิ้นได้ดี อิจฉาต๋าฮ้อนว่ะ เพราะฉะนั้นญาติโยมเฮาต้านตังหลายเน่อ จะเป๋นรูปร่างหน้าต๋าจาใดก็จ้างเต๊อะ อยู่ตวยกั๋นไป มีศีลมีธรรมไป และตี้สำคัญอย่างตี้ได้เตสน์จบไปเนี่ย ตึงสองคือจายเปียก้อมกับสุปัจจา มีศีลมีธรรม ตางฝ่ายแม่ญิงก็มีศีลมีธรรม ฝ่ายป้อจายก็มีศีลมีธรรม ไม่มีใครบิดพลิ้ว ตางเปียก้อม ไปปบไปปะ เถิงแม้นว่ามันลูนมาได้เป๋นคนตี้มีรูปร่างหน้าต๋าดี ใผมาก็บ่เอา เพราะจะเป๋นอย่างบ่าเดี่ยวกั๋นเนาะ มันจะสวะแล้วก็เข้าเหลียวผ่อเมีย มาลูนเมีย เมียก็บ่งามอีก จะเปลี่ยนแล้ว เป๋นงัวลืมตี๋นละ ได้ดิบได้ดีลืมคนข้างหลังนะ แต่นี้ไม่เลย เถิงแม้จะปัดจะพรากจากกั๋นจาใดก็จ้าง แม้กระทั่งตางสุปัจจาก็เหมือนกั๋น ขนาดพระอินทร์แถลงเปรตลงมาหรอก ลองนึกต๋าผ่อ พระอินทร์แถลงเปรต มันจะหล่อเหลาเอาก๋าน ปะโธ่ ในจักรวาลนี้หาใดใครจะเปรียบเทียบ เปิ้นยังบ่เอา ถ้าเป๋นอย่างบ่าเดี่ยวก็ปะโธ่ บ่ถ้าว่าหมวกพระอินทร์น่ะ หมวกมหาบดีนั่นก็จะเอาละ จะแยกกั๋นละ จะละศีลข้อสามละ เพราะฉะนั้นฝากไว้เน่อ กับญาติโยมเฮาเจ้าข้าตังหลาย อยู่ตนไป โดยก๋านมีศีลมีธรรม มีศีลมีสมาธิมีปัญญา ฮู้จักแยกแยะ ผิดชอบชั่วดีไป ตั้งจิตตั้งใจ๋ประพฤติปฏิบัติธรรมไป สุดท้ายเฮาก็จะได้สำริดสำเร็จยะ อย่างตุ๊กตาเปียก้อม สุดท้ายมาก็เถิงซึ่งความสุข ก็จึงฝากไว้เน่อ เกร็ดธรรมต่างๆ นำไปคิด นำไปพิจารณา ใจ๊ในก๋านดำเนินชีวิตประจำวัน ฝากไว้กับญาติโยมตังหลายตวย ต๋อนนี้ในเฟซบุ๊กมีใผ คุณครูประนอม อุ่นเรือน น้องเหน่ง ประกิต เปิ้นบอกเจียงฮายอากาศสดใสครับ ฟังเตสนาธรรมเตือนใจ๋ก่อนเริ่มงาน สาธุเนาะ ฟังไปเก็บไปกึ๊ดพิจารณา จะไปประมาท ยิ่งเฮาหนุ่มก่ำอี้ซ้ำยิ่งเนาะ จะไปประมาท และยิ่งประสบกับภาวะอย่างนี้ ต้องเซฟตั๋วเก่า จะไปกิ๋นกิ๋นแอ่วแอ่ว หลงระเริง สุดท้ายมาต๋ามีหน้าผ่อหน้าบ่หัน ผ่ออย่างในข่าวหั้นน่ะ ตี้เป๋นข่าวเป๋นข่าวอะ กิ๋นกิ๋นแอ่วแอ่ว ซิ่ง ซิ่งไป เอา ซิ่งเลย ซิ่งเลย สุดท้ายซิ่งไปเฝ้าปู้นละ เนี่ย มีสติ มีสัมปชัญญะ มีผญาปัญญา พินิจพิเคราะห์เอา ก็จะรอดป๊นเนาะ ฝากไว้กับญาติโยมตังหลาย เวลาก็เว้ยเนาะ ล็อกแป๊บๆ เดี๋ยวเวลาแหม 4-5 นาทีจะหมดเวลาละ ก็ขอฝากธรรมะกับทุกท่านเนาะ นำไปกึ๊ด เดี๋ยววันต่อไป สำหรับปี้น้องคลื่นสีขาว แล้วก็ในวันพุธกับวันพฤหัสนี้ก็จะเซาะเรื่องอื่นมา เรื่องใหม่ ไม่ใช่เรื่องอื่น เรื่องใหม่มาเตสน์เตสนาหื้อฟังกั๋นต่อ ขอบคุณอนุโมทนาบุญตี้ได้ติดต๋ามเนาะ ก่อนตี้จะได้เปิดหน้าไมค์ในต๊ายรายก๋านวันนี้ก็ขอขอบพระคุณญาติโยมตังหลายตี้ได้ร่วมโมทนาสาธุ และก็ขอประชาสัมพันธ์บุญเนาะ ขอเจิญทุกท่านได้ร่วมบริจาคจตุปัจจัย เพื่อร่วมกั๋นในก๋านจัดสร้างยอดฉัตรเจดีย์ทองคำ น้อมถวายไว้ในบวรพุทธศาสนาขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเนาะ ใค่จะหื้อจะฮอมร่วมสร้างตานะบารมีธรรม สละทรัพย์ภายนอกหื้อเป๋นทรัพย์อริยทรัพย์ ต๋ามจิตเจตนาศรัทธา ต๋อนนี้ได้ 3 บาทป๋ายละ บาทตี้ 1 ก็คือของตุ๊ลุงต๋นเนี้ย ตุ๊ลุงในวัง บาทตี้ 2 ก็คือของโยมธนวัฒน์ โยมทัศน์พิชา หรือป้อเลี้ยงทรง แม่เลี้ยงนาง สุสิงห์คำ แล้วก็บาทตี้ 3 ของคุณแม่แสงปน คุณโยมพิมพ์ โยมพลอย บุญใหญ่ บาทตี้ 4 จะแง่มันนี่ก็ศรัทธานาบุญเฮาหื้อฮอมกั๋น ใค่จะฮ่วมบุญกุศลก็ร่วมเนาะ ต๋อนนี้ทองก็ลดลงมาละ ตั้งจิตอธิษฐานไว้อย่างบ่ได้ ได้ 3 บาท ต๋อนนี้ทะลุ 3 บาทแล้ว จะดันขึ้นไปเถิง 9 บาท จะเถิงหรือไม่ก็ไม่รู้ เจิญเนาะ เอา ใค่จะอู้ จะเอ่ย จะจ๋า จะร่วมโมทนาบุญกับตุ๊ลุงเข้ามาได้แล้วเนาะ 0817836540 0817836540 ก็ถ้าช่วงนี้ของแชมป์แม่เลี้ยงนาง เจริญปอน ฟังอยู่เน่อต้านเน่อ ฮกลมมาเป๋นก๋ำลังใจ๋หื้อ ในธรรมหื้อผ่ออย่างกับเจ้าโฮะกับรจนาเน่อ ใจ้แม่นนะก่า ใจ้แม่นเนาะ คนเฮานี่นะ ต้องผ่อภายในตวยนะน้อง แต่ว่าผ่อกับภายนอกนะเนาะ ภายนอกมันปากบ่ม่วนอี้ ภายนอกมันปากบ่ม่วน ภายในแต่มันใจ๋ดีนะ ต้านว่า ใผโดนๆ ถามว่าไปป่อยโดยเต้าบ่อะ เออ ไปป่อยโดยเต้า แต่มันก็ เออ เป๋นเจ้าของเก่าเน่อ เออ สาธุ โทรมาเป๋นก๋ำลังใจ๋หื้อต้านเน่อ สาธุ สาธุ อนุโมทนา เออ แบ่งกั๋นอู้คนน้อย คนน้อยเนาะ วันนี้มันนัก อ้าว สาธุ ป้อเลี้ยงติดต๋ามมาว่า เออ สาธุ ครูบาอาจ๋ารย์ต้านเจ้าตังหลายตี้ได้มาติดต๋ามมา พระครูวิสิทธิ์ศิลาภรณ์เน่อ เออ สาธุ สาธุเน่อ เออ เจริญปอน ไหว้สาต้าน ปาเข้าวัดเข้าวาแล้ว เจ้าคณะต๋ำบลปาเข้าวัดเข้าวาแล้ว ฮักษาศีลฮักษาธรรม บ่ใจ้ว่าโดนยุ ซิ่งเน่อ ซิ่งเน่อ อย่างเงินเป๋นล้านน่ะเนาะ เพราะว่าบางสิ่งทำไม่บ่ดีเนาะ เออ เอาละ สาธุ อนุโมทนาเน่อ ป้อเลี้ยงเน่อ พระพุทธศาสนา เออ สาธุ สาธุ โอ้ ไม่ดีดูอะเนาะ เจริญปอนเน่อ เจื้อต้านพระครู ครูวิสิทธิ์ ศิลาภรณ์ดีกว่า เจ้าคณะวัดวา เออ เสียงเขาของเฮาเด้อ ไหว้สาครับ อ้าว สาธุ สาธุ บุญฮักษาเน้อ อ้าว เจริญปอน ป้อเลี้ยง อ้าว วันนี้เสียงหลาย เข้ามาสายนัก อ้าว เข้ามาได้เน้อ ป้อบุญธรรม สายหลุดไปแล้ว เข้ามาใหม่ ถ้าหลุดไปแล้วก็บ่ตันแล้วเน้อวันนี้นะ เจริญปอน ไหว้สาครับ หลวงป้อครับ จันทร์ขี้เหล็ก เชิงเปาครับ สาธุ อนุโมทนาเน้อ ครับ มาอย่างพ่องวันนี้ อ้าว ตางปู๊นฝนตกก่อ เออ วันสองวันนี่มันตกเหรอ อ๋อ มันชื้น เออ มันหมอก มันครึ้มๆ เนาะ หายแซบ ครับ ครับ เออ สาธุเน้อ ครับ เจริญปอน ไหว้สาครับ เอา อ้ายเบล ว่าได้ ไหว้สาครับ เออ เจริญปอน สาธุ เดินแวะกราบแนวนี้ สาธุ สาธุ อนุโมทนาเน้อ ได้ขอให้กำลังใจเด้อ สาธุ อ้ายเบลเอาตุ๊ลุงแวดกาดหั้น แล้วก็เปิ้นใส่ขะล่องป้อง อ้ายเบลหวดหมดอะ ต้องแบ่งตุ๊ลุงเกิ่งเน้อ เอาเสียงตุ๊ลุงไปเซาะแวดกาดหั้นนะ อ้าว เจริญปอน ครับ ไหว้สาครับ อ้าว ป้อบุญธรรม ขอตังในงาม ตัง ขอตังมันตุ๊เนาะ ข้างนอกสดใส วันนี้ศีลเน้อเนาะ เออ นั่นน่ะ มีศีลมีธรรมนะ งามไปนะก็ม่วน ไอ้งามก็ตังนอกนี่มันก็ได้นะ เดี๋ยวเขาจะบืนเข้าใส่ สาธุเน้อ ทีหลังเนาะ เออ บุญฮักษาเน้อป้อเน้อ ครับ สาธุ สาธุ โอ้ อะหยัง โยมปวิรัตน์ อ้าว วันนี้ปาตะไดบุกวันเน้อ เอฟซี ตวยสาธุนะโยมเน้อ โยมปี้ อ้าว เจริญปอน เออ แม่ปูคาครับ สาธุ แม่ปูคาสันก๋ำแปง ฟังเจ้าอวสานนะ ขออนุญาต เออ สาธุ อนุโมทนา ฟังตั้งแต่ผูกแรกเถิงอวสานกา ครับผม ใส่กัณฑ์ธรรมกี่บาท แปดผูกเนี่ย 16 ต๋อนเนี่ย ใส่กี่บาท บ่ได้สักบาท ผูกละ 10 บาท ผูกละ 10 บาท เอากะ ได้ 80 ขอมันแต๊เต๊อะ บ่ได้สักบาท โดนไหมเนาะ เออ สาธุเนาะ อนุโมทนา แปดผูก ผูกละ 10 บาท 80 ก็เอากั๋นเนาะ ดีแล้วบ่ได้สักบาท เอา สายต่อไป โอ้ 7 โมงแล้วเน่อ สายสุดท้ายละ เจริญปอน เจ้า ไหว้สาเจ้า เออ จาก บ้านใหม่ร้องวัวแดงเจ้า สาธุ จบอวสานแล้วเนาะ ใส่กัณฑ์ธรรมกี่บาท แปดผูกน่ะ แปดผูกนี่ได้กี่บาท ใส่ละเจ้า ใส่ละเจ้านี่กี่บาท บอกก่อน บ่แต๊ ใส่ละเจ้า บ่ได้สัก เออ ใส่ในใจ๋ก็มี ก็นี่ฟังในใจ๋ปู้นเน่อ อีกก็มีว่ะ เออ สาธุ ฟังทุกวันแต่ไม่ได้สักบาท หาใส่กัณฑ์ธรรมในใจ๋ก็มีเน่อ ป้อออกแม่ออกศรัทธา โอ้ ปะโธ่ นี่หอยเตศในใจ๋ปู้น อ่ะ อู้แต๊พ่องเล่นพ่อง อู้กั๋นนัวใค่หัวกั๋นม่วน อายุยืนยามเจ๊าเน่อ โยมปี้ประวินรัตน์ วันนี้ไปตางใดพ่อง อนุโมทนาเน่อ บ่ได้ตั๊กตายตางเอฟซี ตางเฟซบุ๊กก็เดี๋ยวจะไปคอมเมนต์ตอบเอาเน่อ วันนี้เวลาหมด หมดเวลา เลยเวลาเปิ้นมาละ ขอนำรายการจากไปก่อนเนาะ กราบขอบพระคุณท่านผู้อำนวยการทุกสถานีเน่อ เจ้าหน้าที่ดีเจทุก เจ้าหน้าที่ช่างเทคนิคทุกท่าน กราบขอบพระคุณครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร และอนุโมทนาขอบคุณญาติธรรมญาติโยมตี้ติดต๋ามทั้งจากวิทยุและจากตางเฟซบุ๊กเฟซไลฟ์ตวย ขอความสุขสวัสดีจงบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นจุคู่จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พ